ఏదైనా ప్రాబ్లం వచ్చేసరికి ఫస్ట్ డాక్టర్ దగ్గరికి వెళ్ళిపోతారు. ఆ టాబ్లెట్స్ ఏది అని తెలియకుండా ఏవిస్తే అవి వేసేసుకుంటూ ఉంటారు. కానీ ఆ టాబ్లెట్స్ వల్ల అప్పటికప్పుడు రిలీఫ్ వస్తుంది, తర్వాత టాబ్లెట్ సైడ్ ఎఫెక్ట్ ఖచ్చితంగా ఉంటుంది. సో ఈ కాలంలో జనరల్గా జలుబు దగ్గు ఎక్కువగా వస్తూ ఉంటుంది కదా, చిన్న చిన్న హోమ్ రెమెడీస్ చెప్తున్నాను. ఓకే, దాన్ని ఫాలో అవ్వండి. మనకి సోంపు ఉంటుందా, అది వాటర్లో బాగా బాయిల్ చేసుకొని అది ఆవిరిలాగా తీసుకోండి. అది మీకు బాగా హెల్ప్ అవుతుంది. ఇదంతా కూడా క్లీన్ అవ్వడానికి హెల్ప్ చేస్తుంది అనమాట. లేదా టర్మరిక్ అంటే పసుపు పాలు రాత్రి పడుకునే ముందు తాగండి. అంటే మార్నింగ్ కూడా తాగొచ్చు. కొద్దిగా మిరియాల పొడి, ఎక్కువ వేసుకోవద్దు, కడుపులో మండుతుంది. మళ్ళీ దాంట్లో చక్కెర అది వాడొద్దు. వేడి పాలల్లో పసుపు, కొద్దిగా మిరియాల పొడి, ఇది మీకు మంచిగా కాఫ్కి హెల్ప్ చేస్తుంది. లేదా ఈ లవంగాలు ఉంటాయి కదా, ఆ లవంగాలు వాటర్లో వేసి బాగా బాయిల్ చేసి అది 2 పూట్ల తీసుకోండి. అప్పుడు కూడా మీకు కాఫ్కి కోల్డ్కి మంచి రిలీఫ్ ఇస్తుంది. ఇలాంటి మంచి మంచి టిప్స్ ఇంకా కావాలి అనుకుంటే ఫాలో అవ్వండి బెల్లీ బ్లాస్ట్ కోచ్. నాకు కోల్డ్ అని టైప్ చేయండి, మీకు టిప్స్ పంపిస్తాను.